벽 흔들리는 코골이 때문에 고민이신가요? 이제 그냥 넘길 문제가 아니에요. 코골이는 수면 무호흡증의 신호일 수 있는데요. 수면 무호흡증은 자는 동안 호흡이 멈추는 질환입니다. 생각만 해도 무섭죠? 수면 무호흡증은 고혈압, 심장질환, 심지어 당뇨병까지 유발할 수 있다고 해요. 하지만 너무 걱정 마세요. 해결 방법은 얼마든지 있습니다. 생활 습관 개선, 기능성 베개, 그리고 양압기 같은 치료법이 도움이 될 수 있어요. 그러니까 혹시 주변에 전기톱 소리처럼 코 고는 분이 계시다면 병원에 가보시라고 꼭 전해주세요. 꿀잠 자고 건강도 챙기세요. 좋은 꿈 꾸세요.